21일에 현충일 추념식을 거행하겠습니다. 먼저 국민 노래가 있겠습니다. 모두 일어나 송원탑 왼편 국기를 행해 주시기 바랍니다. 국기에 대하여 행렬 나는 자랑스러운 태극기 앞에 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 바로 이어서 애국가 제창이 있겠습니다. 추억에 맞추어 4절까지 힘차게 불러주시기 바랍니다. 묵념은 10시 정각 사렌 치명에 맞춰 1분간 올리도록 하겠습니다. 일동 묵념. 모두 자리에 앉아 주시기 바랍니다. 시작하시겠습니다.
의원 김석준 부산광역시 교육감께서 헌화 분향을 하시겠습니다. 다음은 부산 지역 국회의원께서 합동으로 헌화 분향을 하시겠습니다. 김정훈 국회의원님, 김세연 국회의원, 이현성 국회의원, 김영춘 국회의원, 박재호 국회의원, 김혜영 국회의원님께서 합동으로 헌화 분향하시겠습니다. 다음은 전홍범 부산지방보훈청장께서 헌화와 분향을 하시겠습니다. 다음은 보훈단체장께서 헌화와 분향을 하시겠습니다.
먼저 김길남 전몰궁병 유족회 지부장과 강길자 전몰궁병 이망인의 지부장께서 함께 헌화 분양하시겠습니다. 대학교 군재역군이 합동으로 선야 분양을 하겠습니다. 시장께서 제61회 현충일 추념사를 하시겠습니다. 존경하는 시민 여러분, 그리고 국가유공자와 유가족 여러분, 제61회 현충일을 맞아 나라와 결의를 위해 희생하신 호국 영령들의 넋을 기리며 가신님들의 영전에 머리 숙여 명복을 빕니다. 조국을 위해 헌신해 오신 국가유공자와 유가족 여러분께도 깊은 존경과 감사를 드립니다. 6.25 전쟁이 끝난 지도 벌써 61년의 세월이 흘렀고 이름 없이 참전했던 소년병들도 어느새 하얀 백발이 되었습니다. 그러나 아무리 오랜 세월이 흘러도 조국을 위한 희생은 빛이 바래거나 잊혀져서는 안 됩니다. 오늘 이 자리가 호국 영령들의 애국 정신을 높이 기리는 자리가 되기를 바랍니다. 아울러 자라나는 청소년들이 선열의 고귀한 희생을 기억하고 그 뜻을 이어나가는 계기가 되기를 바랍니다. 우리 국민들은 지난 60년간 호국 영령들의 피땀이 흩되지 않도록 모두가 하나 되어 노력하고 또 노력했습니다. 그 결과 우리나라는 세계적인 국가의 반열에 올랐고 부산은 세계로 뻗어가는 역동적인 세계 도시가 되었습니다. 그러나 우리가 지금
오늘의 승치에 만족하고 멈춰서는 안 됩니다. 더 부강한 대한민국과 부산을 만들어 나갈 값진 책임이 우리에게 있음을 잊어서는 아니 될 것입니다. 존경하는 시민 여러분, 오는 7월이면 민선 6기 부산시정이 출범 2주년을 맞습니다. 그동안 우리 시는 사람과 기술 그리고 문화로 융성하는 부산을 비전으로 삼아 이를 실현해 나갈 기반을 다지는데 온 힘을 다해 왔습니다. 민선 6기 부산시정이 당초 목표했던 대로 흔들림 없이 끌어올 수 있도록 성원하고 지지해 주신 부산 시민 여러분께 깊이 감사드립니다. 우리 부산은 여기에서 더 나아가 오는 2030년까지 시민소득 5만 불, 세계 30위권의 매력 넘치는 글로벌 도시로 도약할 것을 목표로 하고 있습니다. 고국 선진들 앞에 부끄럽지 않은 부산, 부손들에게 자랑스럽게 물려줄 부산을 만드는데 시민 여러분께서 늘 함께해 주시기 바랍니다. 애국 선진들의 숭고한 뜻을 다시 한번 기리면서 이 자리에 함께하신 분들과 모든 부산 시민들의 근성을 기원합니다. 감사합니다. 그래요. 불멸이시여, 사무치게 그리운 조국의 충원이시여, 당신께서 눈물로 지킨 강산에 계곡물이 귀를 열고 산천 초목도 기지개를 켜는데 들리시나요? 보이시나요? 당신께서 꿈과 젊음을 묻은 자리마다 피어나는 민들레, 할미꽃, 구절초, 해마다 당신이 떠난 계절이 오면 다시 피는데 우리가 이렇게 목모아 부르는데 어이하여 못 오시나요? 조국 하늘에 태극기를 휘날리며 돌아오겠다고 사랑하는 아내와 부모 형제 손을 놓으며 마을 어귀에서 했던 언약 아직도 생생히 기억하는데 그 약속 위에 오늘도 해가 뜨고 달이 뜨는데 왜 못 오시나요? 해마다 6월이 오면 무너진 꿈 위에 그래도 다리를 놓아봅니다. 바다 건너 지구촌 곳곳에 우리의 애국가가 울려 퍼지고 태극기가 휘날리고 있습니다. 당신이 꽃피를 묻은 곳마다 젊음 얻은 곳마다 들려오는 염원 우리는 밤낮을 가리지 않고 주어진 자리에 땀을 묻었습니다. 지금도 그날 꽃봉오리를 묻은 자리마다 살아 꿈틀거리는 눈 감지 못하는 마지막 애원 한 송이 무궁화가 되어 조국의 흔들리는 등불을 지켜준 그것이 당신이었음을 알았습니다. 조국 대한의 촛불이 끄어져갈 때 기둥이 되어준 당신, 오늘 들려오는 저 애국가는 꺼져가는 조국을 붙잡고 그대가 부르던 노래였습니다. 부끄럽지 않은 후손이 되겠다고, 나라 사랑을 대대로 이어가겠노라고 우리가 맹세하며 부르는 노래입니다. 오늘의 이 행복, 그건 당신들이 피 흘리며 지켜낸 목숨 덕분입니다. 당신의 이름은 단 하루도 우리의 뇌리에서 잊혀진 적이 없습니다. 불멸이시여, 충원이시여, 영웅이시여, 이제 편안히 잠들소서. 다음은